ဒီလိုမျိုးအယောင်းဝယ်ချင်နေရနည်းနည်းပုံမှန်စမှာရှိပုံမှန်အနေထားမှာပုံမှန်လမ်းကြောင်းပေါ်တော့နည်းနည်းရောက်လာဒီတရုတ်အဝင်အထွက်အရပြောရမယ်ဆိုရင်ပုံမှန်တော့ပြန်တက်လာပြီနောက်ဒီကုန်ဝင်ကုန်ထွက်အနေထားဒီဖဲဒီဆို855ခုနစီးလောက်နောက်ပြီးတော့ဟိုကျက်ဖဖရဲက150တခွားမွေးက130အဲ့လောက်အဝင်ရှိတယ်အဝင်ရှိပြီးတော့အားလုံးကလည်းသူ့စိမ်းနဲ့သူတော့ရောင်းရတယ်စေးကွက်ကပုံမှန်လမ်းကြောင်းပေါ်တော့ရောက်လာတယ်ဒါပေမဲ့စေးတန်းတွေကပုံမှန်စေးတန်းတွေမရသေးဘူးပေါ့နော်ဒါပေမဲ့အရင်ဒီတေယုတ်ပြည်ကဒီဗိုင်းရပ်စ်စာဖြစ်တဲ့အချိန်ကအခုအချိန်အထိပြောရမယ်ဆိုရင်တော့အချိန်တွေတိုးတက်မှုတော့အများကြီးရှိလာနည်းနည်းဘယ်လိုပြောမှာကားခတဲ့ဘိုးဆောင်စရိတ်တို့ဘာတို့ထက်ပို့ပြီးတော့နည်းနည်းငွေဝင်လာတာရှိတော့ပါအခုနည်းနည်းအယောင်းကရက်တက်နေတာအစိမဲ့ဖရဲကလုံးဝမရောမရဘူးအခုဒီ3 4ရက်အနေထားမှာတော့ဒီကျွန်တော် 855 အကြာသီးပေါ့နော်အကြာသီးကနည်းနည်းဈေးကွက်ပြန်ပြီးထိုးပေါက်ဖို့ကြိုးစားလာတယ်ဈေးကွက်လည်းပြန်ရှိလာတယ်ဈေးကွက်ပြန်ရှိလာတယ်ဆိုပေမဲ့ဒီ855ဖရဲကြတော့သူကအော်ဒါသီးပုံစံနဲ့သူတို့လိုချင်တဲ့အည်သွေးသူတို့လိုချင်တဲ့အမဲ့ရည်အမဲ့ရခိုင်နှုန်းနောက်ပြီးတော့ဘယ်နှကီလိုအသီးစဆိုတာကိုသူတို့ကအဲ့လိုမျိုးမာယူတာပါလို့ဒီဈေးကွက်ထဲမှာဖွင့်ပြီးသူတို့မဝယ်ရသေးဘူးမဖွင့်ရသေးလဲဆိုတော့ဒီလက်ဂျန်ဒီတွေဝင်လာမှာကြောက်လက်ဂျန်ဒီတွေအမဲလွန်ဒီတွေဟိုစတိုးလုပ်ထားတဲ့ဒီဖရဲတွေဝင်လာမှာကြောက်လို့နည်းနည်းသူတို့လည်းထိန်ပြီးတော့ဝယ်နေတဲ့သဘောတော့ရှိအခုနေထားကတေးရုပ်ခက်ကလည်းယောဂါထိန်ချုပ်မှုအပိုင်းကြတော့နည်းနည်းတိုးတက်လာတယ်လို့ပဲပြောရမှာပေါ့လေနော်ဒီတန်ဒီပထမဆုံးမှာပြည်နယ်တော်မင်းများသူတို့လော့ကအုတ်လောက်ထားအဝင်အထွက်ပိတ်ထားတယ်အခုဒီတပတ်အတွင်းမှာပထမဆုံးဒီယောဂဆုံးခုနှစ်ပြည်နယ်ကိုသူကလော့အုတ်လောက်ထားပြီမဲ့အကျန်တဲ့ပြည်နယ်တွေရဲ့တွာလာမှုကိုပြန်ဖွင့်လိုက်တယ်အကောက်ခွင်ရုံးတွေပြန်ဖွင့်လိုက်တယ်ဒါမဲ့ဒီမနေ့တနေ့ရစပြီးဝူဟန်မှာလဲဒီယောဂကင်းစင်တဲ့ဧရာဒီယောဂကင်းစင်တဲ့ဒီပုံကိုယ်တွေပေါ့နိလူနာယောဂမရှိတဲ့လူတွေကိုသူကအဝင်အထွက်ပြန်ပြီးခွင့်ပြုလိုက်ပြီအဲ့ဒီသဘောမှာတော့ရှိတာဒါလက်ရှိအခြေအနေပေါ့လေနော်ဒီနေ့ဆိုပြည်တကွာဘလောက်လောက်အစွန်းဘလောက်မလောက်ခုနပြောတာပါတော့ပြီအဲ့ဆိုဒီတိယတွေကတော့အခုကတော့ပုံမှန်တော့ဖြစ်သွားပြီတိယပုံမှန်တော့ဆိုတော့ပုံမှန်ပုံစံတိုင်းတော့ပြန်ဝင်လာပြီပေါ့ဒီဝယ်လက်ကလည်းဝယ်လက်တွေကအခုပုံမှန်အခြေအနေလောက်နေပါတော့ပြန်ဝင်လာနေပုံမှန်အခြေအနေဆိုတာကခါတိုင်းကတော့ဝယ်လက်400 500 600အဲ့လောက်ဝင်တာပေါ့လေနော်အခုဆိုရင်တော့300ပတ်ဝန်းကျင်လောက်တော့ဝင်လာပြီဒါပုံမှန်အနေထားလောက်ရှိနေသည်ပစ္စည်းအဝင်ထွက်နေတာဒီဝယ်လို့အားနဲ့တော့ဒါကိုက်ညီမှုရှိလာတော့ဗောလေနော်ဒါပေမဲ့ဒီစေတန်သူတို့ဖက်ကဖြစ်နေတဲ့အနေထားအတိကဘာလို့စေးမတက်လဲဆိုတော့သူတို့ဖက်မှာဒီပျော်ပွဲရှင်ပွဲတွေကန့်တတ်ထားတယ်နောက်ပြီးတော့ဒီခီးသွွာလာမှုဗောလေနော်ခီးသွွာလာမှုနည်းနည်းကန့်တတ်ထားတာရှိသေးတယ်ဒီကျွန်တော်တို့ restaurant တို့ hotel တို့အဲ့မှာအဲ့ဒါအဝင်ထွက်ပါသေးတယ်အဲ့နေသားတွေကြောင့်ပါအဓိကနောက်ပြီးအဓိကအချက်ကြကြတာကဒီလူစုလူဝေးနဲ့နေထိုင်နေဖို့လူစုလူဝေးနဲ့ပွဲလမ်းတပင်ပုံစံနောက်ပြီးတော့ဈေးထဲမှာအဲ့လားလူအများကြီးစုဝေးနေတာကိုသူတို့ကနည်းနည်းလေးထိန်းချုပ်ထားတယ်ပြီးတော့ဘယ်လိုဖြစ်သွားလဲဆိုတော့တေးဥပြည်မထဲကဒီဖဲဒီဈေးကွက်တွေပေါ့လေနော်ဖဲဒီအယောင်းဝယ်လုပ်တဲ့ဈေးတွေပေါ့လေနော်အဲ့ဒီနေရာတွေကနည်းနည်း66ကက်ကက်ရှိသေးတယ်အဓိကခုအယောင်းဝယ်ဖြစ်နေတာကဒီဖရဲသီးဖြစ်ဖြစ်တခွားမွေးဖြစ်ဖြစ်ဒီကြက်ဖာနဲ့ကြစ်ကြစ်လေးလေးထုတ်ပိုးထားတဲ့ဒီ PC အမယ်တွေဟိုပဲအဝယ်များတယ်ဘာလို့ဆိုသူက
ออนไลน์สนิทเนี่ยยาวแหวนเลยเองไอ้เอาปูสนิทเนี่ยยาวเลยนะเดี๋ยวเดี๋ยวดูดูวีแชทได้มาดูยาวแหวนเลยเองเอาปูเลยวีแชทได้มาแบงก์เงินรวยเลยไอ้เนี่ยทำเยอะมาตีบิซี่เลยตีเนี่ยท่าที่ยาวแหวนมูปงสันเนี่ยใกล้หนีเลยบิซี่เลยไปปูยาวยาวทำยาวเลยบ่เนาะแกอาสุดีอ่ะยังไม่อยากเรียนที่ลาดาแต่แบบเราดูดูอย่างที่นี่อ่ะที่นี่เราเนี่ยปูมันได้เด็ดยังไงปูมันได้ตู้เด็ดคิดดีล่ะเราเราฟีฟอร์อะไรสักคนในยันนี่เราว่าซาละบ่เลยเนาะเนี่ยปูพิจารณาเนี่ยปูพิจารณาเลยเราวิโรดีไอ้ยังไงพิจารณาได้ยังไงเราดัดแต่บ้านเราไว้สิ่งเดียวเลยเนาะดีเพื่อที่เอาตะควาเมื่อดีตะควาเมื่อในเนี่ยเปลี่ยนตัวยีด้วยเนี่ยตัวดูสีก็ตัวพิจิตรในวิพิบอในวิดีก็ดีเพื่อดีเพื่อที่มาเจ็บผ่าเพื่ออะไรขาดแรงส่วนยันตันเชนเนี่ยยาวหน่อยแต่แม้คู่ที่ก็สีเบียดสนิทเนี่ยเว้ยกูมาใส่งาดันก็หน้าตองควายตองตองไอ้ร่าเลยดีเจ็บผ่าเนี่ยมีอุทัยมาแทงว่างเพย์เว้ยลูกพี่ดีเลยดีไอซีแม่เพย์อะลูกไม่พี่ดีไอย้องไอหนีท่ารอดาตะคว้ามวยอะรอดาปูมาพี่ด้วยไหมดีเพย์ดีเนี่ยเจนอรุคุมาย้องไอซาบีพี่ผู้จูซานเนี่ยเอฟไฟเพย์ดีอะเตียวบีมาดูเอลันเจ้าตัวลามุนเอาซีกเว้ยติดดีซีกเว้ยดีเปลี่ยนผู้อินบีสวยดาเปลี่ยนบีรอดเลปัดลามะเปลี่ยนบีรอดไอ้ยังไงปุ่มมันนี้บ้าเราเปลี่ยนเพี้ยนลามาบ่เลยเนาะเปลี่ยนเพี้ยนลาเลยส่วนแม่ดีนิดที่กูมาแต่งเขียนนะเซโนงูรอดาเมียวมันลูไม่ยากดีได้ไข่ด้านเดียวดาจนเราบ้านดาเราดาปูเขาในอันนี้ท่าเราดีฟีฟายลากงมาสละซานมาดีเฮดีดีแต่ความวยดีสีกวยเราดาปุ่มมันเปลี่ยนเพี้ยนลามาเนี่ยในตรงตัวเองก็ที่ผู้แทนไปเรื่อยๆในจังหวัดเนี่ยในตัวเองก็ไปอีแตนว่าเพราะเราเพื่อตัวเราลงมาอย่างที่เชียงใหม่ที่ตัวเราเออจ้ะที่ผมมาบล็อกที่ที่เอ็มไปที่ตัวเลยพี่เราที่ก็ไปดูมีโอ้ส่งโชว์ที่ไงผู้ที่เอ็มเนี่ยโอ้ที่เอ็มเนี่ยมาซาพิเศษก็ได้อะบอกดูว่าอย่างโอดีดีเก่งเลยวะน้องๆในงานเนสัตเก่งเด็กอะไรอะพูดไม่พูดเลยตัวหลามูเลยสิเนี่ยแต่แม้ตะคู่ไปสิเลยเตี้ยวบีเพื่อนตู้เพื่อนก็ที่ย้อนกลับเทิงโชว์มูอย่าตู้ปีเวนปีถ้วยบอกปีเวนปีถ้วยเลยในเทิงโชว์ละเลยตู้ปีเนี่ยตะคู่เนี่ยตะคู่กูรันตัวหลามูเลยตัวกันตัดละเลยเอ็นี่ท้าบอกมาดีมอดอเย็นบ่เลยเนาะมอดอเย็นเตียวโบส่งเย่นเอาวิโรเตียวบีอาเซยงอเลวยงตัวเราเมียเมียเป็กตัวอะไรนิดที่กูเป็กวิโรตัวดีนิดที่ดีโยกาหัวเยโยกาจังดีนิดที่กูเย่ยงเบียโรตัวเราทัดเซงอาเย่เราทัดตู้ไรเด้ทัดตู้ไรเนาะนิดที่กูเปลี่ยนตัวอะไรดีอเลวจะมาเลยอ่ะนักกูตัวอะไรเนี่ยดีปีบ้าช่วยเบียงอเลวจะมาตู้ปีด้วยง่ะเป็นยาเช่นอากงลุงอ่ะใส่ยงลูกยงเดียวเปลี่ยนไม่ยาวเดียวไอ้หนี้ท่าบาปเยอะด้วยแล้วส่วนที่เราตุ้งกงเลยตัววิโรธที่ไข่ตัวเลยตุ้งกงเนี่ยไม่ใช่เดียวดีเล่นเจนกงบิซี่อ่ะลอยลูกตุ้งกงเนี่ยยันนั่นตัวเลยเดี๋ยวเราดีเนี่ยมาเพื่อการผู้กงส่วนแล้วดีเดี๋ยวเราเพื่อดีแต่ความมวยที่ดีเบาเหวี่ยงบอลเลยเนาะดีเช่นนี้ไม่รู้ที่ยันนั่นตัวเลยปัญหาพิษซาเราแต่ปัดตุ้งมาดีพยายามดีตัวความมวยสวยดีนิดดีกูมาได้เห็นง่ะนิดดีกูอ่ะพี่อ่ะตัวดาใส่เบลทอลูกท่าได้ดีสี่กว่าดาอเมียสุดไฟชิแม่หนีท่าบ่เลยเนาะแต่นี่ก็ตรงอย่างเลยอย่างเราอันนี้สูงเว้ยไหมไอ้ที่พยายามดีเนี่ยตัวความมวยเนี่ยดาโซเชียลเนี่ยนามัวคู่ที่เราโมพี่แค่ได้ที่จันโอรุเฟย์ฟอร์อะไรนั่นเสร็จแล้ววันที่ขั้นมันเช็ดเนาะตุ้งก้าเอาเวงเนี่ยเย็ดด้านตัวได้ในท่าเน่าวิโรดีละใส่เข็มได้มาไปสู้เบี้ยงวิโรมาเต็มในได้ในท่าได้จีละอันนี้ส่งอเมริกันดอลลาร์ US ดอลลาร์ตันงาเสร็จแล้วละด่าตองดูดิส่งช่วงนี้นะนี่นามูชีเลยเราจะนั่งรู้
ดีท่ากงตุ้งงไปเนี่ยปัจจุบันในงานดอว่ายาชิแม่คนน่ะขาดเลยแต่ตอนละตั้งในยาตรงยาเราดีดอด้วยมาเนี่ยส่งที่ไกลนิดหน่ะเออรู้เลยไอ้ที่อเมาด้วยที่ยาไม่หูไปไอ้ที่เราดอจ้ายาเลยวันนี้นะเปล่าไหมส่วนที่กันนิดหน่ะเราดาดีดีร้านเจ้ามาดีผู้กงร้านเจ้ามาชี้นี่แหละจนเรากงซิงเรากระนั้นเงี้ยเช่นกะอาซะเราบีรอดีผู้กงกงเช่าสันสบายแบบยาวนานเราบีรอจ่วยนัวอากงลุงเน้นหนาเลยอากงลุงเงี้ยใส่นัวเลยถ้ากันหน้าตะคู่เช่นตะคู่เช่นผู้กงใบหมาปูปูวินเน้นหนาเลยถ้าตัวเองงใบเน้นหนามูจะรอตูรูแพร่หมาย้ายเตยเอาดาบอลีเนาะกูแหวมากูบีซีพี่ดาวดีจนเราผู้กงใบจะรอกูบีซีอ่ะมาผู้ไหนเนาะกูส่งเชื่อเนนามูชีเดดีสงชงเนนามูอ่ะดีโรงงานเช่นเดตองดูเลยก็ทราบวิราดามอดอเย็นการดมาเลยนาวอเชคานอลุดมาเลยไซเคนเทียอลุดมาเลยนาววิราดีจันโอพยายามคว้าเลยกงเบียงไปได้อลุดมาเลยกงลงอ่ะร้านเนนารัวเลยเนนารัวเลยวิ่งไปเลยมีอายุรัวแล้วเลยเนาะตัวสู้ๆว่าว่ากูกันดีเดนเอานี่นาดว่าได้ดับบลดอชีแล้วเนี่ยนะที่สปรายเชนตะคู่ลงมานี่นาดว่าได้อันนี้ทำมาชีเลย